莫道我痴。莫道我呆，我是一门心思跟你来。莫笑我愚，莫笑我狂，妙笔生花能挽姑苏台。悠哉东巴乌纱戴，上得了庙堂半个了，半个了乞丐。天马行空，昆妹寄，我随源头望群山。谁叫你杀动了我的心啊？你必须认我做奴才，做奴才。莫道我痴，莫道我呆，我是一门心思跟你来。莫笑我愚，莫笑我狂，妙笔生花能挽姑苏台。悠哉东巴乌纱戴，上得了庙堂半个了，半个了乞丐。天马行空，昆妹寄，我随源头望群山。谁叫你杀动了我的心啊？你必须认我做奴才，做奴才。 哎，大老倌， 二老倌啊， 伲老头子叫俺两家头，哎，关门读论语。喏，侬哪能勿去自家忙个？跑到花厅来哉？ 侬也勿是跑到花厅里来啦？为啥？ 嘿嘿，勿告诉你。 哎呀，哎，哎呀， 勿告诉你。 哎，快讲！ 大老倌。秋香是面孔标致身材好。将伊一把来抱牢，我要亲他要抱，抱抱抱抱抱抱，我擦得一把一把一把拿伊捉牢，我是灵魂出窍，花落逍遥。花落逍遥。 秋香拨侬抱过哉啊？ 他这一眼小便宜。 哼，二老倌，侬要识相点啊，当心二娘子打翻醋缸子。 俺娘子冯玉英是华府个管家婆，已经忙勿过来哉。再讲，玉英搿两日被爷老头子派到苏州去哉。 派伊到苏州去做啥？ 要伊去跟表弟谈谈。 谈啥？ 啊，谈谈谈谈，把货。 哦哟，吃力煞哉， 去讨货。 讨货？哎，我娘子正好回娘家去哉，葛么俺两家头一道去会会秋香。 好，一道寻秋香去。 走，走。哎，哎，哎。 停！儿啊，不在自己的书房里读书，到这里来做什么？ 阿爸呀， 老头子。 看你们鬼头鬼脑的样子，是不是又要去寻秋香？ 是，是，是，是。 怪不得秋香老远房间内，去勿敢过来哉。秋香啊，老太师为你做主，可以过来啦。 秋香，出生秋香啊，来陪陪我。 老夫人。 秋香，你昨天陪太夫人去进香，有什么新鲜事吗？ 啊，庙里的方丈叫老夫人去进香，请其他香客暂时回避。哦，只有一个书生不肯走，那副抗头抗脑的样子啊，哎，真是可笑呢。 禀老太师，二娘子从苏州回来了。 哦，不知她话是否周到？ 看她面孔笑嘻嘻，想必成功了。 哎，老头子，你本是当朝太师，怎么迷上这个小小的唐伯虎？ 是啊，阿伯的呀。 哎呀，夫人，此言差矣。 唐伯虎。啦。 二娘子到。 参见公公，进到御前，你居然请唐伯虎为我画了老虎，功劳不小啊！ 呀，老头子啊，侬满意了吗？ 你能让公公高兴，真是好媳妇啊！阿弥陀佛。 公公婆婆，唐寅是我的表弟，我他是太师爷之命，他敢不帮忙？ 来呀，引画。怎么一片空白？ 这是怎么一回事啊？ 唐伯虎没有画。 哈哈，唐伯虎把阿伯爹吃了一只空心汤团。这唐伯虎啊，真是太狂妄了。 啊，公公婆婆，我表弟唐寅，只因科考被案，吃了冤枉官司，心中烦闷，文思激作，故而做出荒唐之举，还请公公见谅。 我的管家唐伯虎也在欺负自己的表弟了。 唐寅呀，唐寅，你六亲不认，有朝一日要侬好看。 月英啊，你一路辛苦了，回房休息去吧。华文华武，你们也回房去吧。是。夫人，华府要补充一名男仆，不知怎么样了。 榜文已经贴出，还无人应召。 太师！外面有人揭榜，要求来当差。 哦，说来请来，此人品相如何？ 书生打扮，相貌清秀。 传。 是。传。见过华太师、太夫人。罢了，起来回话。 是。 你叫什么名字？ 康宣。 你是何方人士？今年几岁啦？ 姑苏人士，虚度20有3。 康宣，我看你文绉绉的，想必知书识字。 读过诗经《论儿女离间春秋。那我出一句上联，你对下联是何？ 康宣愿意一试。 贼寇心思是国是民是社稷。 小生方思了。 讲啊。拔木上山，伤风伤月伤秋香。哎呀，妙啊！拔木是一个卑字，上面一个上，不就是一个伤字吗？现在是金秋时节，赏秋香，正好切题。 啊啊啊！太赞了，好听典雅，字慧成熟，文中见意也深，说呆了，可悲了。 真有男人味。 好可爱啊！我什么时候才能追得上他？ 好美人啊，她的思想好高啊！玉树临风，风流倜傥，真是千年等一回。 春香姐，你动心了吧？ 不是我动心，是她打动了我少女的芳心。 哦，呀，春香，我立场要坚定哦。 华平哥哥，你要像她一样就好了。 侬要是欢喜伊，我就摆平。 康宣，老看来你是个读书人，为何来此卖身为奴？ 夫人容禀。 唉，康宣本来贫弱女，阖家小康自从头，谁知好景不长久，上青山贫的命休，从此离乡穷游，形影孤单到两头，问过华府找媒婆，毛遂自荐亲手来。 真是命苦啊！ 看来有点苗头。 老太师、老夫人，这个扛头扛脑的书生，我看此事啊，有点蹊跷。 怎见得？ 书生要当差，何必做仆人呢？ 言之有理。 即使他要做工，哪里不好去？为什么偏偏要到我们华府来呢？ 对对对。 康宣， 老太师。 我看你不是做差人的料。 啊，老太师，我 这样吧，赠你纹银10两，料补无米之炊。 这，哎呀，太师啊！ 康宣身穷志不穷，嗟来之食我不愁，甘愿华府牛马走，躬身下拜来相求。这个书生志气大，在小用无所求。你看去，这100朵花是夫人从全国各地精心挑选来的，你可不要啊！从今后就叫你华安吧。 谢太师赐名。哦，华安请去，即刻做工。 慢，老爷，新来的当差都要经过二娘子的面试，这是规矩。 对，华安，你稍事休息，然后去见二娘子。如果通过，就到书房为两位公子伴读。 是。 华凤，你带华安下去。 遵命。随我来。 啊。哎呀，二娘子是我表姐冯玉英，前两天为王太师求画，被我羞辱一番。哎呀，冤家路窄呀！ 莫道 哎呀，快追呀！ 来了，来了。 莫道我呆，我是一门心思跟你来。莫笑我愚，莫笑我狂，妙笔生花。 哎呀，是秋香啊，忙忙张张的。 见过二娘子。 介客气做啥？又没有外头人。 二娘子，太师爷要选一个男仆。 何必大惊小怪？ 他就是我昨日进香时遇见的那个书生啊。 哦。 哎呀，侬讲好笑伐？就是进庙碰到过一趟，搿个书呆子啊，就像跟屁虫一样的上门来了。 一定是你又招风惹蝶了，与我从实招来。 这叫我从何说起呀？他在庙堂里 讲。 菩萨面前讲我妙，谁知我一笑把和尚，他为我卖身便是童，岂不是存心来胡闹？哎呀呀，吓得我心里跳。 我没有猜错吧？此人品貌呢？ 人斯文，也俊俏，也是相知爱得妙。啊，去，哎呀！啊，去，哎呀！跪下！哎呦！ 你做的好事。 我就知道啊，你会说这句。这句话。参见二娘子，起来吧。快起来！哦，哦。 你也有今朝。哼！你是个无赖徒，激起我胸中三丈火，谁叫你往日理不断，今朝弄是自讨苦。白骨玉英听我说，当初求啊是我错，恳求表姐原谅我，来日包要从头做。好端端书生不去做，卖身为奴却为何？一旦名声传出去，从此世人皆笑我。华安本来公子华，为求佳人到华府，卖身为奴本是我，我是不怕血泪不怕苦。为救佳人，姑父，你。 你就成全姊妹吧。 哎，老太师要我的话嘛，好说，好姐姐，帮帮忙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 啊！哎，哎呀，帮帮忙，帮帮忙！ 我警告你， 哎呦， 不要与世间点。在华府，谁闹出什么风流官司，休怪我无情。还不快滚！ 多谢少夫人。 哎呦，哎呀，哦，秋香，留在此地，请侬吃饭吧。 你叫华安滚出这个房间，却留在了太师府，什么意思嘛？ 我看他人还当斯文，你再考验考验他嘛。 哎呀，钗儿环儿，莫非曾经搭错了？哎。香。 哎，去。大爷，到此何事啊？ 大爷，想与你，哎呦，诉诉衷肠。 大爷，这里不是讲话的地方。 那么到柴房里去。不会骗我吧？ 这次不骗你了。哎，快走吧。 不会骗我吧？哦，照旧。 照旧。 秋香，秋香，哎呀，秋香。哎，秋香，自从侬去进香，你老倌啥事呀想？特地来为秋香与侬一诉衷肠。 大爷，这里不是讲话的地方。 干嘛到磨房里去？ 过来。 啊。勿对，侬又在骗我啊！ 哎呀，这次不骗你了。 秋香，哎呀，哎呀，秋香， 老夫人醒了，你快走吧。 那么秋香，明朝夜里向，二老照旧。 照旧。 秋香啊，我去了。 啊，我会来的。不过，侬勿好讲出去个啊。 严防死守，绝不开口。 对。 哎，绝不开口。 对，快走吧。 秋香，秋香，秋香。啊，见过秋香姐。 华安，你来做甚呐？ 哦，奉太师之命到书房呈旨。 哦，那且好好判断，不要有非分之想。 秋香，你怎么变了一副面孔啊？ 谁叫你颠倒颠到这里来的？ 哎，不是你那三笑把我引来的吗？ 寺庙里萍水相逢，我笑你呆嘟嘟个样子，没有别的意思啊。 秋香，你听我说。 哎呀，不要说了。像你这样的人，我见得多了。笑容满面，两眼放电，不是发病犯贱，就是坑蒙拐骗。告诉你，华府可是个有规矩的地方。 哼！秋香，你怎么这样看待我啊？天是蓝的，海是深的，我是真心真意的呀。秋香，我们约个地方谈谈，相互了解了解。 约个地方？哎。柴房、磨房、暗搓搓个地方啊。 哎，堂堂君子，岂能在这种地方约会？哎呀，我的意思是说，哎， 那么，明晚三更到后花园牡丹亭。 约定了。不见不散。 是啊。 不见不散。 不见不散。 莫道我痴，莫道我呆，我是一门心思跟你来。 秋香。啊，请，请了。 啊，请了，请了。 啊，请问贵姓啊？ 啊，小人华安便是。 哦，我道是啥个头称，原来是派来伴读的书童啊！ 正是。 该死，勾肩搭背，竟然不来同我大爷见礼。 且慢，请问大爷，我们可是初次见面啊？ 前世里也没见过。 既然是初次见面，那么现在见礼还不迟啊。 哦哟，伊比我会讲闲话嘛。 华安叩见大爷。 免了。哦，二爷来了，快去见礼。 叩见二爷。 啊，还礼，啊，还礼。 哎，老倌，侬还礼做啥？ 哦哟，侬就勿懂了吧？搿叫见礼，还礼。仁兄意为如何啊？ 伊是书童华安。 哦，拨伊占便宜了。 哎，哎，多多。 搿卖相倒蛮好。 长了一张刘德华个面孔。 华安，葛么侬会做啥个事体呀？ 哦，有的会做，有的不会做。 葛么啥个不会做？ 端茶送水不会，扫地揩灰不会，摊床铺被头嘛，也不会。 啊，会吃饭。 哎呀，这倒不要你们操心。 哦哟，幸亏会吃饭，不然要饿死脱的。 葛么侬做过点啥事体呀？ 十年寒窗，锦绣文章。 啥叫锦绣文章？ 大老倌，我看伊搿只面孔是要吃肉头相。 哎，二老倌言之有理，面孔长得漂亮，当心伊吃肉头相。 哎，当心秋香。 对对，当心秋香， 当心。 见过二位公子。 哎哟，来个是梅香。香。勿是秋香。 太师爷叫我来送今朝个功课。 啥个功课？ 华文华武，每生写藏锋诗一首。 二老官，啥个叫藏锋诗啊？ 藏锋诗嘛，就是封藏诗啊。 侬搿句闲话像放屁呀，白讲个嘛。 藏锋诗嘛，就是描写风的形态，然而四句诗里面不可出现一个风字。 哎呀，搿是要逼出人性命呀！ 哎，梅香，哎，梅香，俺一时来不及，还好看书的。 太师爷说，明天晚上牡丹亭赏月时，必须交卷。好了，我走了。我走了。 明朝夜里必须交卷，夜里交卷。哎呦，哎呀，搿是要逼出人性命来这个呀！哎呀，明朝夜里交卷，明朝夜里去。 去？去啥？ 老爷实在去，搿成心为难了。 哎，哎呀，明朝夜里交卷，搿是逼出人性。啊？我倒想起来哉，明日三更，秋香约我在牡丹亭相会，老爷要是见着文章通勿过，告倒个七根八根，哪能办？哎呀， 哎呀，做勿成！ 哎哟，来不及！ 哎呀， 还有啥人帮帮忙吗？ 大老官， 二老官，三老官啊！ 今宵文章，请侬发到香。哎， 应该讲做到台笔。 讲错哉，是做到台笔。 三老官， 哎，三老官啊，三老官。 哎呀，三老官。 哎，三老官。 大老官先来，去。 三老官。 明夜三更有要事，请侬代写藏锋诗。大老官请把真情言，明夜三更有何事？各桩事体要保密，讲出来么要出事。你若不把真情言，休想要我藏锋诗。三老官侬莫生气，听我与你说仔细。牡丹亭上会秋香，就在明夜三更啊时。哎呀，我都讲出来哉。 怎么，明夜三更牡丹亭，秋香还约了你呀？ 难道会约你呀？做梦！ 啊，没有，没有。 搿么做到台笔。 啊，当然照办。 哎哟，三老官，那是我爹爹亲亲个阿哥，阿弟拨侬去逃避嘞。 好，去吧，哎，去吧。 三老官，侬帮了阿东帮阿二，做到台笔藏锋诗。 怎么，你也要我做到台笔吗？ 老爹作孽催得急，那么，秋香关照你什么事情是不好讲的呢？ 不好讲的事体嘛，就是明夜三更牡丹亭，他要与我诉相思。啊，我哪能都讲出来，上伊个当哉？ 秋香，秋香，我差点上你的当了。 哎，三老鬼啊，侬是我个亲爹，我去告辞去啊！ 去吧，去吧。 哎，跟我告辞去啊！好险呐！秋香把三人同呀牡丹亭，分明是巧设机关捉弄人。到那时楚海翻波浪，捉闹得华府上下大杀风景。幸亏此女道真相，是非之理我抽身。秋香啊，你为何把唐寅来捉弄？哎呀，来捉弄！为何害我失言惊？大老官，二老官！ 耶！铺子莫门。莫道我痴。 春香，春香，春香，哎，春香，哎呀，春香，哎呀，春香。 哎呀，哎呀，侬哪能像一只魔王，盯牢我不放？ 春香。自从华安进府来，你对我不理又不睬，光说欢笑却没有，还是我啊，像魔王盯牢你不放开。春香，我的心都快碎了。 不要迷恋我，我只是一个传说。 春香，春香，哎，春香！只要我还有一口气，我一定将你等待。 你等待的不是春香，是寂寞。 哎， 华太师到。姐姐。梅香，昨天安排两位少爷的功课，现在可以来交卷了。 是。有请二位公子。 见过阿爹。儿啊，叫你们做的功课可曾做好？ 写唐诗一首，是我拿手好戏。 呈上来。 哎，大老倌先来。 太湖翻滚浪滔滔，雾伴红尘上九霄。桂花飞扬源头子，秋叶摆动在树梢。写的是无锡风物，处处有风而句句无风。七弟有进步。 哎，我搿首长篇诗还要灵光，请爷老头子批批点。 长江万里起波涛，卷起千家恶长毛。秦淮秋气当空湖，金山寺里踏灵瑶。哎呀呀，这一首气魄大，歌传更好。啊啊啊，孺子可教也。 如此娘胎，还头一次看到搿只面孔， 终身讨伊欢喜的。 奇怪了。 哎哟，要出祸的。 两个孽子心心有对，怎么一下子就开窍了？ 阿伯爹啊，长篇诗么看过哉，俺还是去吃老酒赏月亮吧。 对对对，吃老酒赏月好吧？ 不好！你们看这两首诗的字迹，分明是请别人代写。 哦哟，天地良心，阿伯爹啊，这是请华安抄写。 哎，是代抄，不是代写。 还不与我从实招来！华平，拿家法来。 是。 哎呀呀，不要打，冤枉，冤枉。是华安代作。 传华安，传华安。 见过华太师。 华安，你代做功课，哄骗老夫，该当何罪？ 哦，小生该死。只因二位公子整天愁眉苦脸，我怕他们受责，故而代笔。 不过嘛，你身为书童，竟有如此才学，恕你无罪。起来。 是。 唉。两个不肖之子已经气走了几位教书先生。华安，从今后你就是他们的先生。 谢太师提拔。 华芳。 在。 你去华安安排一个单人房间，卧室兼书房。 啊，多谢老太师。 华文、华武，快来见过先生。 啊，见过三老伯。哦，见过三老夫子。 三老夫子。 老太师，回房歇息去吧。 哎呀，上月赏出一宝器，回房。 送老太师。 哎，二更子，我还有点事体，先走哉啊。 去吧，去吧。 哎，啊，我也有点事体，哎，明朝会哦。 去吧，去吧。 明朝会。 好戏啊，就要开场了。侬动秋香个脑筋，勿是一天了。还怨秋香放鸽子，回去叫侬老婆罚侬。 跪搓板，老规矩。 华文啊，小畜生，老婆生病躺在床，侬出来寻花问柳，伤阴德的。 下次不敢。 大家听好，从今天起，关闭中门，禁止男女往来，听见了吗？ 是。 唉，气死我哉！ 春香，春香，她倒是个传说。春香， 叫声老娘去娶侬，我来搀侬，我来扶侬，把侬把担扛。哪一个男儿不爱美貌？寸心难熬，寸心难熬，求你把我饶。靠路牙子到肚里咽，哪里的儿子，哪里的儿子，总归是呀好。 老娘， 老娘，当心石头。 老娘，小心屎朏啊！ 我的儿子，作孽了。 春香姐。姐，难道他就没有打动你吗？你知道什么叫做感情？ 你说什么是感情？ 就是啊，从眼睛流到心里的东西。抬头不见低头见，郎君的模样是第一位。华安俊俏又潇洒，人人见了人人爱，放在家里能养眼，镇上相亲处谁会 这个女人啊，蛮实的。哎，梅香说得对，男人就要有男人的样子。七尺男儿身材好，我那脸儿，我那脸儿皮肤白，高高的鼻梁看肩膀，圆转的眼子配剑眉，最好还会老早有风度翩翩，多风采。 你们呐，都是以貌取人，可漂亮又不能当饭吃的。哎，那你要怎样的男人啊？即使遇了如意郎，寄人篱下就可爱。情郎必须先奔放，富有房子你莫来，竹篱茅舍我不要，高楼大院称心会。 哎呀，秋香，你只说了一半。金钱才是第一位，岂能把你将来亏待？有钱能买黄金屋，有钱能买珠玉钗，家郎就是家计财。哪管他美不美丽不？ 哎，啊？哎呀，你说不对，啥啥对？哎呀，不对，不对，不对！男人的金钱是重要的，不过他的功名更加重要。 男人的金钱，男人的金钱哪里来？一靠生意，二靠财，有财可以考科举，几成金子乌纱盖，高官厚禄家官。嘿，啦啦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 ，坐拥奇贵得安泰，得安泰。得安泰。 如果说他即使戴上了乌纱帽，却是一副贱骨头，俗不可耐，那怎么行？我要的男人必须有好男人的味道。 什么人？秋香姐，你这也太缺德了吧？ 哎呀，秋香，你这也争来那也争，就是啊，不把自己当真。 你这个谁的？你不要啊，哦，我要。 哎呀，刚才大家都讲过了，那个华安啊，还不会白马王子的标准呢。 既要漂亮，又要有钱，有房子， 又要有功名，还要有艺术细胞。这样十全十美的男子到哪里去找呀？ 是啊，到哪里去找啊？ 哎呀，到哪里去找呀？哎呀，到哪里去找呀？风流潇洒，功名艺术细胞。哎，我想起一个人。 谁啊？ 就是大名鼎鼎的诗人画家唐伯虎唐杰元。不要异想天开了，唐伯虎怎么会看中我们呢？可是唐伯虎在哪里呢？ 是啊，唐伯虎在哪里？唐伯虎在哪里？ 哎，二娘子呀，二娘子，你可知苏州城里唐伯虎现在哪里呀？ 是啊，不要来问我，我是来打酱油的。西江月，秋香。哎呀，我为秋香。我乃戏法大师，为人两厢反心，秋月一旦遭凶劫，相中必生追寻。阴雨连绵在。逐日唱。黄叶飘落千惆怅。梦里姻缘多缠绵，醒来不堪铁人伤。三月来，一束阳光在中门，逢新贵暖薄不许金粉墙。有秋香，咫尺天涯难相随，不与我转转反侧平榻上。若说他对我无情啊，你为何三笑送春光？若说他对我有情，你为何乌鸦将我诓？我满腹无语一天天等啊，只想当面问官家。朦胧间仿佛是昨夜秋香，又夜秋香，黄叶秋香，日夜秋香，想也秋香，念也秋香，梦也秋香，心也秋香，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 秋香。见不着你，我就默默挥笔来画墙。10年他今生，只把九穿放错怪了真情郎。他不是真情郎，他定是为生一狂言，为君子面上更。 秋香，秋香。 朝朝暮暮念秋香，时时与你话衷肠，在下就是唐伯虎。哎呀，为何你我是色郎？哎呀，是色郎啊！ 华安哥哥。华安哥哥。 哦，春香，来此何事啊？ 一定要有事，才允许我来吗？ 哦，欢迎，欢迎。啊，春香姐，有事快说吧。 华安哥哥。春香奉了老夫人的命，送来了二位公子的纸饼。 我转交便是。 华安哥哥， 啊？ 我还有事情呢。 有事快说呀。 锁了中门难相见，得来向华安哥哥问安呢。哎呀， 多谢关心。春香，你快回去吧。 哎呀， 回去吧。 华安哥哥。 哎呀， 华安哥哥，你怎么了？好像身体不好。 外袍小恙，不必介意。 哎呀，快坐下。 你快回去吧。 华安哥哥， 哎呀， 哎呀，快坐下，快坐下。 哎，春香，你快回去吧啊，回去吧，回去吧。咦，这画中之人好生面熟。 哦，啊，性别涂鸦，春香姐，你不要看错了啊。 哎，华安哥哥，走啊。 中门紧闭，不让通过。 想着秋香，心里难过。 啊，二位公子来了。我送来了这个月的纸笔银子。 哎哟，来得早，不如来得巧。 哎， 侬鬼鬼祟祟做啥？ 咦，搿上面画得蛮像一个人。秋香。 哎，好啊，你竟敢们私挖秋香，居心不良，你胆子不小啊！ 侬别想调戏良家姑娘啊侬！哎，告诉俺老婆去！ 啊？ 哎，告诉俺老婆去！ 二位公子，二位公子，二位公子！ 华安哥哥，不要去哉啦！你忘记你自己是病人了？来来来，快坐下啊！快坐下，快坐下。哎，你看，汗都出来了，我帮你看啊。 哦，不不不不，老爷头重不轻，啊，不必了，不必了，不必了。蛮开心嘛。 啊，不必了，不必了啊。真是要翻天了！老娘眼睛亮，华安是活的。华安，你好大的胆！ 老夫人，老夫人容禀，华安素有绘画爱好，画丫鬟小将，特为练笔。哦，王太夫人详察，王太夫人详察，太夫人，王太夫人详察。 啊！华安，你是一个善恶的人，偷画秋香动不生，太夫人闻知气难忍，骂在这里痛在心。你若是说不清来道不明，华府的官房不用情。 华安，你知罪吗？ 华安不知，罪犯何条？ 堂堂太师府的丫鬟，岂是你随便能画的吗？ 不许犟嘴，听见了吗？ 老娘，伊是想吃肉吞香。 拉哈我想吃，听我娘。 你老实交代，碰过秋香吗？ 老夫人，华安冤枉啊！华安连秋香的一根手指都没有碰过啊！ 非但不可以碰，连想也不可以想。 这真是你画的吗？ 是我画的。 华安，你好大的胆！ 老夫人，哎， 当初同你杀得天， 杀得清，杀得清，杀得清。 堂堂家规不可侵。 不可侵，不可侵，不可侵，不可侵。是啊，他动秋香的坏脑筋了，我岂能容他？ 啊，老头子啊，华安是罪有应得。 两个孽障，你们懂什么哦？哎呀，夫人，这是一幅唐画啊。 哎呦，唐画？唐伯虎的画？唐伯虎在哪里呀？ 太夫人，华安就是我的表弟唐寅啊。 是真的？哎呀，我被搞糊涂了。 哎呦呀，这个唐伯虎了，唐伯虎了，你是想吃秋香？ 还不与我滚了下去！ 啥意思啊？ 快点下去，让老爷生气。 滚！哎呀，老太爷发怒哉。 哎呦， 你们快点搀扶唐老爷，谁家要轻一点。 哎呦， 解元公啊，我华鸿山有眼不识泰山，在此赔罪了。 不敢当，不敢当啊！ 解元公，受惊了。 哎呀，不敢当， 受惊了。 不敢当，不敢当。 哎，解元公，你因何至此啊？ 我为秋香。 哦，秋香，你留下来照顾解元公。 是。你果然是唐伯虎吗？ 秋香啊，我何曾瞒骗过你呀？ 秋香不知，冒犯了。 秋香别人无情却有他，谁知你秋香夜来戏弄我，秋香啊。多情未必非君子，心若如何不丈夫？可怜我千求万求，万求千求人也求，求不到秋香相思苦，我相思苦。 堂兄啊， 秋香。 听你翻成新调，一时离间痴心啊伤。我知道天上的明星云雾样，假使岂肯从旁？有道是不知者不怪罪，你就原谅这一桩。 好，好。 莫道我有意来戏弄，三笑的缘由非太强。当初陌生一时心，寄心房来太旁。可恨错失人才人，负了人心之心交。堂兄啊，你一片率真实难得，知不知我悔恨交加泪滔滔。 秋香。秋香，秋香。 从今后呀，我与你红袖添香，齐眉举案。哉？ 是还在当差，今朝成了贵宾。 你我得罪过他，今后在他面前要更加规规矩矩。 啥人叫阿拉眼睛戳瞎脱哉？今天是黄道吉日，华太师府君驾临堂会，由唐寅钦点一位丫鬟为妻，从此留在华府，大家抓紧准备。是。 哎，侬介开心做啥？唐伯虎一定会点秋香，那么我和春香就有希望噻。 不要有非分之想，他只是个传说。 我要把传说变成现实，我会努力的。耶！ 老爷，八个丫头一道出场，点中啥人就娶啥人。准备开殿。 有请唐大人。 来了。欢喜欢喜到当中，要与秋香啊做磕头 虫。唐兄啊，华府丫头任你挑选。谢老太师。 有请。慢。众丫鬟必须头披红盖头，遮牢面孔。 哎呀哎呀，夫人，唐寅看不见他们的面孔，怎能保证点中秋香？ 这岂不是要乱点鸳鸯谱？ 那么完结，哎，千万不要点中春香。 是啊，华府丫头们个个是太夫人从全国各地精心挑选出来的，长短么差不多，单凭身材难免搞错。 哎呀， 夫人啊，你怎能临时出花头？这个规定太苛刻了，不作数。 要是侬勿答应，那么今朝点秋香个活动取消。 啊，取消？哎，怎么可以啊？ 哎呀，我到里面去布置，等一歇锣鼓响起来啊，侬去宣布开殿。 哎，老夫人，老夫人，你看这，哎，老夫人，哎，老夫人，老夫人，老夫人，哎呀，哎呀，金云公啊，你要是点错了，可不要怪我啊。 金云公，你眼睛擦擦亮，千万不要点错。 你再仔细想一想。 眼睛擦擦亮。 点吧。 开殿。去扎一次，只怕失手事情烦。今后日加难。官人你好比天上月，为妻可比是月边星。我和你心连心，永远一家人。 钱相公啊，侬淘淘江湖跳一个么好嘞。哎，不要瞎讲，哪能可以乱点呢？弟弟，你不要听老头子的，现在反悔还来得及。 慢，今天我就话说完了，你们一个一个地过来。 弟弟，你要仔细了。 不香啊？多香！你是药香？穿帮，纤纤玉手，却不是秋香，你是梅香。哎呀，下一位。是，哦，菊香，菊香。兰香。晚上再来两个了，两个一举几呀，马上就要水落石出了。急煞哉，就请你换顶帽子来哉。 春香，春香，你看过来，看过来，看过来。 春香，过去吧。 哎呀，我个碗都拨你抢来哉。 我会对侬好个哦。 唐伯虎点中了秋香。哎，且慢，我若点中此人，必将闹翻天也。 此话怎讲？ 老太师。此人是个假秋香，乔装改扮李白桃僵。他不愿失去心头肉，台前幕后穷啊奔忙。任凭他机关算尽手啊脏，道高一尺，魔高一丈。华衣此次作为米八两，他就是华府衙官中的老宣堂。老夫人。 哎呀，夫人，你搞得是太结棍了。 奇怪了，这些丫头个子长得一色齐，要是不看面孔啊，就是我也很难分辨。唐伯虎，莫非你有特异功能？ 老夫人，他们瞒得过别人，却瞒不过我画家的眼睛啊。 怪不得眼睛介毒。 不过，要是秋香名花有主，那位公子这位寿星了，你要替媳妇着想啊。 老头子，玉英啊，我都是为了你们哦。 多谢夫人。 多谢婆婆。 我是一门 有请秋香。 莫笑我愚，莫笑我狂，妙的是能为 秋香谁念得起哉？从今后还从头上过。 哎，叫你杀动了我的心啊，你的心。